네, 안녕하세요. 오늘도 찾아온 사신tv의 사신입니다. 자, 오늘은 레드스톤 강좌를 하러 왔는데요. 그리고 레드스톤 강좌는 가능한 한 주에 3번 정도 할까 생각 중입니다. 너무 많으시면 댓글 부탁드려요. 그리고 그러면 바로 그리고 오늘 만들 거는 좀비 조종 장치입니다. 그리고 또 다시 한번 말하지만 제 아이디어입니다. 남의 것을 베낀 거 절대 아니고요. 제 아이디어입니다. 자, 그럼 시작해 볼게요. 자, 시작해보도록 하겠습니다. 자, 우선 시작을 하려면 오늘도 어김없이 배달이 와야죠. 레드스톤 탐지기 좀비 디스펙터 노란색장부터 버튼 투명 포션이 오늘의 재료입니다. 그리고 제가 하나를 만들어놨어요. 어딨냐? 알겠다. 이렇게 만들어놨는데 이거는 하나밖에 안 만들었어요. 제가 아이디어가 엄청 부족해가지고 죄송합니다. 자, 우선은 방송맛을 꺼주도록 할게요. 그리고 밤을 바꿔주도록 할게요. 폼을 이렇게 손으면 이렇게 여기다 이렇게 따르면 준비해? 응. 준비가 여기로 가자. 준비해, 안녕. 어쨌든 준비가 여기로 가는 그런 방식입니다. 다시 아침으로 바꾸도록 할게요. 자, 그럼 바로 만들어 볼게요. 첫 번째로 이렇게 적어요. 이제 배달이 안 왔네. 아무 반블럭이나 하나 준비해주세요. 그리고 반블럭을 여기 위에 해주시고, 그리고 여기 아래를 발사기로 그리고 여기를 하나 둘 하신 다음에 이렇게 되고 여기로 발사기. 보셔주죠. 그리고 이 발사기에 이렇게 붙어있던 건 다 이렇게 붙여주세요. 그리고 땅을 팔 거예요. 이렇게 하나들 이렇게 붙어서요. 그리고 저는 노란색 점토로 하겠습니다. 노란색 점토를 이렇게 여기 레드스톤 하나 해주시고, 하나 해주시고, 여기다가 탐지기 하나 해주시고, 여기다가 이렇게 해주세요. 이거 여기를 주변을 이렇게 다 막아주세요. 그리고 아까 있던 곳 여기요. 여기에 이렇게 붙이고 이렇게 해주시고, 하나 둘 셋 넷 해주시고 버튼 해주시면 볼까요? 다시 되죠? 잘 되긴 되는데 이렇게 안 이게 이렇게 되면 안 돼. 이렇게 해주세요. 연결이 안 됐나? 그러면 어쩔 수 없이 둘러주고 이렇게 하도록 하죠. 제가 가리는 방법을
잘 모르기 때문에 이는 투명하로 그냥 제가 가림목을 잘 모르기 때문에 양해 부탁드려요. 그냥 이렇게 해놓죠. 버튼을 누르면 이렇게 발색이 작동이 되죠. 작동이 되는 걸 확인하시면 여기다가 투명한 버튼 추천용 그리고 이거를 넣으셔서 주민수선을 그리고 시프트를 누른 상태에서 레드스톤 방향을 설치해주세요. 그리고 이 발사기를 작동을 시켜야 하는데 이걸 어떻게 작동시키려고 하냐면 우선은 이거를 시프트를 누른 상태에서 아니다 이렇게 그리고 여기를 시프트를 다시 한번 눌러서 같이 주시고 여기도 이렇게 하나 여기도 이렇게 하나 해주세요. 여기도 이렇게 하나 해주세요. 그리고 여기를 하나 뚫으신 다음에 죄송합니다. 시프트에 누르셔서 여기 위에다 레드스톤을 넣어주세요. 그리고 여기다가 이렇게 해주신 다음에 이걸 또 여기다 해주시고 이렇게 해주시면 왠지 비가 오는데 비가 그칠 것 같네요. 딱 그쳤네요. 가리고 싶으시면 반블럭은 해도 이렇게 되더라고요. 이거 봐라. 음식자네요. 자, 됐어요. 이제 한번 좀비의 방향을 바꿔볼게요. 이걸 여기다 설정해도 되고 여기 이렇게 다 설정해서 이걸 눌러먹기 딱 해주면 이미 썼네요. 투명을 이렇게 달려가죠. 하지만 이 주민은 안전한 곳에 있어서 괜찮습니다. 자, 그럼 오늘의 레드스톤 끝입니다. 그러면 오늘도 좋은 하루 보내시길 바래요. 끝.